ސްރީލަންކާގަ އާ ރައީސަކު ހޮވުމަށް ބޭއްވި އިންތިޚާބުގެ ނަތީޖާއަކީ ބޮޑު ޝޮކެއް ކަމަށް ވަރަށް ގިނަ ފަރާތްތަކުން ސިފަކުރި. އޭގެ ތެރޭގަ ނޫސްވެރިންނާ ދެކުނު އޭޝިޔާގެ ޤައުމުތަކުގެ ސިޔާސީ މަސްރަޙު ދިރާސާކުރާ އެތައް އެތައް ފަރާތްތަކެއް ހިމެނުނު. އިންތިޚާބުގެ ނަތީޖާ ބޮޑު ޝޮކަކަށް ވެގެންދިޔައީ ސަބަބެއް ނެތިއެއް ނޫން. ރާޖަޕަކްސާގެ 10 އަހަރުގެ ދިގު ވެރިކަމުގަ ސިޔާސީ ގޮތުން އޭނާޔާ އެއްވަރުގެ ބާރުވެރިއެއް ޤައުމުގަ ނުހުންނާނެ ހުރިހާ ގޮތްތަކެއް ގެންދެވީ ހައްދަވަމުން. ވެރިކަން ކުރެއްވި ދެ ދައުރުގެ ތެރޭގަ ރާޖަޕަކްސާގެ ސިޔާސީ ކުޅިބަޔަށް އަތުރާލައްވާފައިވާލެއް ވަރުގަދަކަމުން އިދިކޮޅު ކުޅުންތެރިޔާޔަށް ބޮނދު ބުޑަށް ސައި ކެއުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ ކަމަށް ގިނަ ބަޔަކު އޮތީ ޤަބޫލު ކުރެވިފަ. 2010 ވަނަ އަހަރުގެ ޖަނުއަރީ މަހުގެ ތެރޭގަ އޮތް ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭނުގަ ރާޖަޕަކްސާޔަށް ތައުރީފު ކުރުމަށް ޖެހި ލަވަތަކުގެ ތެރެއިން އެއް ލަވައެއްގަ އޭނާޔަކީ ލަންކާގެ ރަސްގެފާނުގެ ގޮތުގަ ސިފަކޮށްފައިވޭ. ރައްޔިތުންނަށް ރައީސް ރާޖަޕަކްސާ ސިފަވެގެންދިޔައީ އޭރު ރަސްކަލެއް ގޮތުގަ. ނަތީޖާއެއް ގޮތުން ކަމަށް ވެސް ވެދާނެ. ބޮޑު އަޣްލަބިއްޔަތަކުން އޭނާ އިންތިޚާބު ކާމިޔާބު ކުރެއްވި. ރިޔާސީ އިންތިޚާބުގެ ފަހުން 2010 ވަނަ އަހަރުގެ އޭޕްރީލް މަހު އައި ޤާނޫނު ހަދާ މަޖިލީހުގެ އިންތިޚާބު ވެސް ރާޖަޕަކްސާގެ ޕާޓީން ކާމިޔާބު ކުރި. އެހާ ހިސާބުން ޤައުމުގެ ވެރިކަމާ މަޖިލީހުގެ ކޮންޓްރޯލް އޭނާއަށް ލިބިވަޑައިގަތް. ޖެހިޖެހިގެން މި ހޯއްދެވި ބޮޑު ދެ ކާމިޔާބީއާއެކު އަދި އެވަރުން ނިންމާލައްވައެއް ނުލާ. ރިޔާސީ އިންތިޚާބުގަ އެފަހަރު ރާޖަޕަކްސާ ވާދަކުރެއްވި ސަރަތް ފޮންސެކާ ކުޑަކަކޫ މައްޗަށް ތިރިކުރައްވާ އޭނާގެ ބާރު ކަނޑުވާލެއްވި. ކޯޓްތަކުގެ ކިބައިން އޭނާޔަށް މިންޖުވެގެން ނޫޅެވޭނެ ވަރަށް ފޮންސެކާޔަށް މައްސަލަތަކާ ކުރިމަތިލައްވަން ޖެހިވަޑައިގަތް. އެއާއެކު އިދިކޮޅަށް މާ ވަރުގަދަ ދައްކާފަ އުޅޭނެ މީހަކު ލަންކާގަ ހުރެގެނެއް ނުވާނެ ކަމުގެ ޔަގީންކަން ރާޖަޕަކްސާ ހޯއްދެވި. އެހާ ހިސާބުން ރާޖަޕަކްސާގެ މަސައްކަތްޕުޅު އަމާޒު ހިއްޕެވީ ސަރުކާރުގެ އާރާ ބާރުތައް އާއިލާ ތެރެއަށް ޖަމާކުރެއްވުމަށް. ތަނަވަސްކަމާ ފުރުސަތުތައް އޮތީ އާއިލާގެ ބޭފުޅުންނާ އެހެން މީހުން ގުޅިގެން ކަމަށް ހެއްދެވުމަށް. ރައީސްކަމުގެ އިތުރުން ރާޖަޕަކްސާއަކީ ޑިފެންސް މިނިސްޓަރެއް، ފިނޭންސް އެންޑް ޕްލޭނިން މިނިސްޓަރެއް ވެސްމެ، ޕޯޓްސް އެންޑް އޭވިއޭޝަން އެންޑް ހައިވޭ މިނިސްޓަރެއް. ޖުމްލަ ގޮތެއްގަ ދައުލަތުގެ 78 މުއައްސަސާއެއް ސީދާ އޭނާގެ ބެއްލެވުމުގެ ދަށުގަ ހުރި. ޑިފެންސް މިނިސްޓަރުކަން ރާޖަޕަކްސާ ހުންނެވިއިރު، ދުވަހުން ދުވަހަށް އެ އިދާރާގެ މަސައްކަތްތައް ހިންގުމަށް އިސްކުރައްވާފަ ހުންނެވީ އޭނާގެ ކޮއްކޯފުޅު ގޮތަބަޔާ. އަސްކަރިއްޔާއާ، ކޯސްޓްގާޑާ، ފުލުހުންގެ އިތުރުން އިމިގްރޭޝަން ޑިޕާޓްމަންޓާ، އާބަން ޑިވެލޮޕްމަންޓް އޮތޯރިޓީއާ، ލޭންޑް ރެކްލަމޭޝަން އެންޑް ޑިވެލޮޕްމަންޓް އޮތޯރިޓީ ހިންގަމުންދިޔައީ ޑިފެންސް މިނިސްޓްރީގެ ދަށުން. ރާޖަޕަކްސާގެ އަނެއް ކޮއްކޯފުޅު ކަމުގައިވާ ބާސިލް ހުންނެވީ އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް މިނިސްޓްރީ ކަމުގެ މަގާމުގަ. އޭގެ އިތުރުން ރައީސްގެ އިސް މުޝީރު ކަމުގެ މަގާމު ވެސް އޭނާ ގެންދެވީ ފުރައްވަމުން. ޓޫރިޒަމް ޕްރޮމޯޝަން ބޯޑާ ވައިލްޑް ލައިފް ކޮންޒަވޭޝަން އިންވެސްޓްމަންޓް ބޯޑް ބެލެހެއްޓެވީ ކޮއްކޯފުޅު ބާސިލް. މިހުރިހާ ކަމެއްގެ އިތުރުން ހަނގުރާމަ ނިމުނު ފަހުން ޖަފްނާގެ ކަންކަން ބެލެހެއްޓުމަށް ރައީސް ރާޖަޕަކްސާ އެކުލަވާލެއްވި ޓާސްކް ފޯހުގެ އިސް ބޭފުޅަކަށް އައްޔަން ކުރައްވާފަ ހުންނެވީސް ބާސިލް. ރާޖަޕަކްސާގެ އާއިލާގެ އެންމެ ދޮށީ ބޭފުޅަކަށް ހުންނެވި ޗަމާލްއަށް ހޯއްދަވައިދެއްވީ ޤާނޫނު ހަދާ މަޖިލީހުގެ ރައީސްކަން. ރައީސްގެ އިތުބާރު ނެތްކަމުގެ ވޯޓެއް ނެގުމަށް މަޖިލީހުގެ ދެބައިކުޅަ އެއްބައި ވޯޓް ލިބިއްޖެހޭ. އަދި އެއަދަދަށް ވޯޓް ލިބުނަސް އިތުބާރު ނެތްކަމަށް ފާސްވާނީ މަޖިލީހުގެ ރައީސްގެ ރުހުން އެ ނިންމުމަށް ލިބިގެން. އެހެންކަމުން މަޖިލީހުގެ ތެރޭގަ ރާޖަޕަކްސާގެ އިތުބާރު ނެތްކަމުގެ ވޯޓެއް ނެގޭނެ ހަމަ އެއްގޮތެއް ވެސް ނޯންނާނެ އިންތިޒާމް އެގޮތުން ހަމަޖެއްސެވި. ރާޖަޕަކްސާގެ އާރާ ބާރު ނުފޯރާ އެއްވެސް ދިމާލެއް ނެތްކަމަށް ހާމަވެގެންދިޔަ އެންމެ މުހިއްމު އެއްކަމަކީ ޤާނޫނު އަސާސީއަށް ގެންނެވި ބަދަލުތައް. އެ ބަދަލުތަކަކީ ވެސް އެމަނިކުފާނަށް އިތުރު ފުރުސަތެއް ހޯއްދެވުމަށް ގެންނެވި އިސްލާހުތަކެއް. އޭގެ ތެރޭގަ 6 އަހަރުގެ ދެ ދައުރަށް ވުރެ އިތުރަށް އެއްބޭފުޅަކަށް ވެރިކަމަށް ކުރިމަތި ނުލެއްވޭނެ ގޮތަށް އޮންނަ ކަމަށް އޮތުން ބަދަލު ކުރެއްވި. އެ ބަދަލުގެ ތެރެއިން ތިންވަނަ ދައުރަކަށް ކުރިމަތިލެއްވުމުގެ ފުރުސަތު އޭނާ ތަނަވަސް ކުރެއްވި. އަނެއް ބަދަލަކީ ސިވިލް ސަރވިސް ކޮމިޝަނާ، އިލެކްޝަންސް ކޮމިޝަނާ، ހިއުމަން ރިސޯސް ކޮމިޝަނާ، އެންޓި ކޮރަޕްޝަން ކޮމިޝަން މެމްބަރުން ރައީސް އައްޔަން ކުރައްވާ ގޮތަށް ގެންނެވި އިސްލާހު. އެ އިސްލާހުތަކާއެކު ރާޖަޕަކްސާ ބޭނުންފުޅު ބޭފުޅަކު ބޭނުންފުޅު ކޮމިޝަނަކަށް އިސްކުރެވުމުގެ ފުރުސަތު އޭނާ ހޯއްދެވި. އަދުލު އިންސާފްގެ އެންމެ ފަހުބަސް ބުނާ އެންމެ މަތީ ކޯޓް ކަމުގައިވާ ސުޕްރީމް ކޯޓަކީ އޭނާގެ ނުފޫޒު ހިނގާ ތަނަކަށް ހެއްދެވުމަށް އުއްތަމަ ފަނޑިޔާރު ޤާނޫނުން ބޭރުން ވަކިކުރައްވާ އޭނާގެ ބަސްވިކޭ ބޭފުޅަކު އެ ބާރުގެ މަގާމަށް އިސްކުރެއްވި. ގައުމުގެ ޤާނޫނީ ވަކީލު ހުރިއްޔާ އެކަމަށް އިންކާރު ކުރަމުން ދަނިކޮށް އަޑު އިވިވަޑައިގަންނަވާ ކަމަކަށް ނުހެއްދެވި. އިދިކޮޅު ފަރާތްތަކުން ތިޔައީ ޤާނޫނު އަސާސީއާ ޚިލާފު އަމަލެކޭ ބުނެ އަޑުހަރުކޮށް ގޮވަމުން ދިޔަނަމަވެސް، ބީރު ކަންފަތްޕުޅެއް ދެއްވާ އެކަން ކޮށް ނިންމަވާލެއްވި. މިކަންކަމާއެކު ސްރީލަންކާގެ ކޮންމެ ރައްޔިތެއްގެ ކޮންމެ ދުވަހެއްގެ ދިރިއުޅުމުގެ ކޮންމެސް ކަމަކަށް ކޮންމެސް ރާޖަޕަކްސާގެ ނުފޫޒު ނުވަތަ ބާރު ނުފޯރާ ނުދާނެ ފަދަ ގޮތަކަށް ގައުމުގެ ކަންކަން ބައްޓަންވެ ނިމިގެން ދިޔަ. މިކަންކަން މިހެން ހިނގަމުންދިޔައިރު އާއިލީ ވެރިކަމެއްގެ ބަސް ކިޔޭނެ ފާޑު ކިޔޭނެ ނޫސްވެރިންގެ ބާރު އޮތީ ގައުމުން ކެނޑިފަ. އެއީ ބިރުދެއްކުމާ އިންޒާރުތަކުގެ ތެރެއިން. ފާޑުކިޔާ ހަދައިފިނަމަ މަރުގެ އިންޒާރު އައުން އޮންނަނީ އާއްމު ކަމަކަށް ވެފަ. 2009 ވަނަ އަހަރު މަޝްހޫރު ސަންޑޭ ލީޑަރުގެ އެޑިޓަރުގެ ގަޔަށް ބަޑިޖަހާ މަރާލީ ކާކުކަން އޮތީ ހޯދާ ހޯދާ ނުހޯދިފަ. ބާރުތައް ރާޖަޕަކްސާގެ އަތްޕުޅުގަ އޮތްލެއް ވަރުގަދަކަމުން އެއީ ރަސްކަމެއް ކުރައްވާ ބޭފުޅެއް ގޮތުގަ ސިފަ ނުކުރެވެންވީ އެއްވެސް ސަބަބެއް ނެތް. އެއްބަނޑު ތިމާގެ ބޭފުޅުން އެކި މަޤާމްތަކަށް ލައްވާ އެންމެ ފަހުން އޭނާގެ ފިޔަވަޅުފުޅު މަތިން ހިންގެވުމަށް ދަރިކަލުން ނާމާލް ތަމްރީން ކުރައްވަމުން ގެންދެވި. އަދި ފަސޭހަކަމާއެކު އޭނާއަށް ގާނޫނު ހަދާ މަޖިލީހުގެ ގޮނޑިއެއް ހޯއްދަވާދެއްވާ ޒުވާނުންގެ ލީޑަރެއްގެ ގޮތުގަ ދަރިކަލުން ތަމްސީލް ކުރައްވަން ފުރުސަތުތައް ތަނަވަސްކޮށްދެއްވި. ރާޖަޕަކްސާއިންގެ އާއިލީ ޕެރޭޑަށް ވެހޭނެ ވާރޭއެއް ނެތްކަމަށް ފެންނަ މަންޒަރުތައް ހީވަމުންދިޔަ. ޕެރޭޑްގެ އެންމެ ކުރީގަ ބެޓަން ހިއްޕަވައިގެން ހުންނެވި ރައީސް ރާޖަޕަކްސާ ވެލެއްވި ކޮންމެ ބަނޑިއެއް ރީތިވުން ނޫން ގޮތެއް ކުޅިބަލަން ތިބި ރައްޔިތުންނަށް ނެތޭ ހީވާ ހިސާބަށް ކަންކަން ގެންދިޔަ. އެމަނިކުފާނު އަމިއްލަފުޅަށް ވަރުބަލިވެގެން ބެޓަން ހަވާލު ކުރައްވަންދެން އެ ބެޓަން ޖަހައިގަނެވޭނެ މީހަކު ނާންނާނެ ކަމަށް ފާލުބަލާ މީހުން އެމަނިކުފާނަށް ދަންނަވަމުންދިޔަ. ގައުމުގަ ނުފޫޒުގަދަ ފައިސާފޮއްޗެއް ހަމައިން އޮތް މީހަކަށް ކަމެއްކޮށްދެވޭ ވަރުގެ މީހަކަށް ވިއްޔާ އެއީ އެމަނިކުފާނުގެ އާއިލާގެ ނުވަތަ ގާތް ބޭފުޅެއް. ފައިސާގެ ތަނަވަސްކަމާ ބާރާ ނުފޫޒު އެބޭފުޅުންނަށް ހޯއްދަވައިދެއްވަމުން ގެންދެވީ ވެރިކަމުގެ ދިފާއީ ތޮށި ބޯކުރައްވާ އޭގެ ނިވަލުގަ އަބަދަށް ވެރިކަމުގަ ހުންނެވުމަށް. ނަމަވެސް ކަންކަން އާޚިރުގަ ވެގެންދިޔައީ އެގޮތަކަށް ނޫން. އިންތިޚާބުގެ ވޯޓް ގުނާ ނުނިމެނީސް ރާޖަޕަކްސާ ޓެމްޕަލް ޓްރީގެ ހިޔަލުން ނިކުމެވަޑައިގަންނަވަން ޖެހުނު. ސިފައިންނާ އަސްކަރިއްޔާއަށް އޭނާގެ ކޮންޓްރޯލްގަ ހުންނެވި އުއްތަމަ ފަނޑިޔާރަކަށް އެއްބަނޑުވެފާ މިނިސްޓަރަކަށް ރާޖަޕަކްސާގެ ވެރިކަމުގެ އުމުރު ހަމަ އެންމެ ސިކުންތަކަށްވެސް ދިގުކުރުމަށް ކޮށްދެވުނު ހަމަ އެއްވެސް ކަމެއް ނެތް. ވެރިކަމުން ވެއްޓިވަޑައިގެންއިރު އެ ހުރިހާ ބޭފުޅުންވެސް ތިއްބެވީ ހަމަ އެ މަޤާމްތަކުގަ. ކުރެއްވުނު ކަމެއް ނެތް. ހެއްދެވުނު އެއްޗެއް ނެތް. ބާރުތައް އަތްޕުޅުން ނުކުމެގެން ދިޔައިރު ގާތް ތިމާގެ ބޭފުޅުންވެސް އަވަސްއަވަހަށް ބެއްލެވީ އަމިއްލަ ސަލާމަތަށް ރާޖަޕަކްސާ ދޫކުރައްވާ ރައްކާތެރި މަންޒިލްތަކަށް އަވަހަށް ވަޑައިގެންނެވޭތޯ. ބައްލަވާ. އިންސާނުންގެ ގަޑިޖެހުމުން އިންސާނުންގެ މޫނުމަތީގަ ކަންކަން ތަސްވީރުވެގެން ދަނީ އިލާހީ ޤާނޫނުގެ ބާރުގަދަކަމުން. ޙައްޤަށް ނަޞްރު ލިބޭ ހިނދު އެކަމަށް ހުރަސްއެޅޭނެ އެހެން ބާރުވެރި ފަރާތެއް ނުހުރޭ. މިއީ ނިމިގެންދިޔަ ލަންކާގެ ރިޔާސީ އިންތިޚާބުން ކިތަންމެ ރަނގަޅަށްވެސް ލިބިގެންދިޔަ ފިލާވަޅެއް.